너 낮에 뽀뽀했었잖아. 야! 내가 언제? 내가 미쳤냐? 그거 100% 실수야. 부딪힌 거야. 너 나 좋아하냐? 왜 이렇게 오바해? 뭔 소리야. 꼬맹이 주제. 나 너한테 맞고 울던 그 꼬마 아닌데. 웃기지 마. 너는 그때나 지금이나 내 눈에는 그냥 한심한 꼬맹이야. 그래? 그래. 그럼 다시 한번 해보던가. 자꾸만 너를 떠올리는 내 맘이 나조차 알기 없는... 그래? はい...